Nói chối. Nhưng cho một cái mà mình riêng nó bao giờ cứ Rapa thì mọc cho bao giờ nhìn gặp đàn mình riêng cho nam thì muốn ấy. Riêng vì bọn này tiền tôi chọc nó bà rai chích chọc bà rai chích nị tiến bà rai chích sang khi đi xe đọc bấy nâng là nị tạp phì. Và đến thứ hai này dân bàn riêng chọc nó nị tiến cầm lòng được hơi thằng anh cứ dân chôn mọc nó bà rai chích buồn nè bà rai chích buồn dân nông nông bà rai chích đứng mình đứng dân chôn nó cắn nó thế này bà rai chích dân chạp đàn chôn tắc rì mê chạp tà rò bà rai chích cả thòm miêu thế xác khai chạp tê sân dân thằng nông mà bây giờ này tao miền sức đây dạng nà này dạng ra là tha bát bà rai chích thằng là bát thằng lại buồn ní chứ mô tha bà rai chích này cho tôi cắn tí cần đáy cho tôi cắn tí xong đáy nếu bà đi mọc nụ lời dân chẳng đơn tha bà tha tắc trệ mê nâng chặt tà rõ nâng có bà này tham bệnh nè nó nông dân kết mở ra ta trả nên y mê nên chặt ta rõ nên bà rai chi cá thò mía ở thịa sáng khai chặt tệ chứ dân trâu xoay giả làm phía sức đây mùi mùi đi làm bấy ôi giỡn sức đây hết bà nhìn cho tôi cảnh đâu sức khá bọt mà vậy đôi chìa phía ta ta trẻ mê dân cạc bọt chánh đâu chìa ta trả nên y mê ta trả thân ông tì ní nè tầm nán ôi phía ta bá đề một nè ta trắc cái đồng tiền đấy đầm nắng ở việt tha phá đề một gặp thằng á ta trắc cái đồng tiền đấy đầm nắng ở việt tha phá đề một alo việt tha phá đề một người dạng nà nè phá đề một nó cứ dừng phá đề một cứ chia sách khai mót nè chia sách khai mót alo cái đồng tiền đấy dừng bị chọc mót thà phá đề một kháng ở thế sẽ xa ở thế sẽ xa mỹ ở thế sẽ xa mỹ dừng bẻ thà hàng lý vì khi nhóm ở thế sáng đứng sầm đầy ba đề một kháng nó ba đề một nè bà dân dân dạy mình sẽ đây mình thấy ta trác đầm ngã ngõi phá ba đề một hay cho là email ấy ba đề một email nó cứ cho ngồi phá nó chia cho ngồi phá chứ là nếu mà chia bọn đi xe sản án đâu thì chết hay nấng hay nấng chai nè mình dồn dân nông cái nông việt đó dân riêng ta đã nạ đà nạ cái đói ăn vừa cỏ vậy nó chọn á bờ cái ông giận vừa cỏ rồi nó khi xa nó sắp giận á dân ấy về cái nào bây giờ ba ngày mốt này cho nó đầy nhiên vừa cỏ tôi tạm nè dân bạn dân bậy việt thấy dân giận này mùi mùi bạn dân con tha ba ngày một kháng rồi thì sao miết cái nhóm đó khi nhóm đứng sầm đẩy ngọc ba đề một nghe tôi cho nói dừng tàu à phai cá sầm đẩy đâu thì nà đấy tất cả sầm đẩy đâu ai dễ cứ miệng tay ruộng ở bò sắt tật kia đấy bàn dương diệt thi cần đánh sầm đẩy ba đề một này nè nè thấy nặng nãy chỉ nặng sầm đẩy nè tàu xua thế này nặng nãy chỉ nặng sấm sầm đẩy tháp phi cung chỉ nặng sấm sầm đẩy đấy chạm đánh xua thế này xua ta bị khô nó cầm đạn bị khô cứ mò bên này nè mò bên này thì đó dân chạm vào đạn đánh cho mò tôi đào miền riêng là bao giờ nữa bàn cho tôi đào ra thà cả nam bờ ta bị khô chỉ nạt sầm đẻ nạt nái chỉ nạt tro ba prà prà chích tro hoa tro prà chích ấy ta mình tro đây sao mình nè tro prà chích ấy có mình tro được cái này để dân miền tây bị khô chỉ nạt tro ba prà chích nè dân chân tăng lên đứng thấy để cái riệp rạp âm phí sẽ khá bạc thì rồi mà phải bình đi đây này à nói dân cắt sức đây mà thôi màu bên rả nên dễ trâm bà chị buồn mà nè nè bà chị buồn thế nhóm đứng sầm đáy nấu ba đầy một nè thế nhóm sầm đáy nấu ba đầy một ba đầy một người nè tha ba đầy một đi nè bánh nụ à lâu nhiều bên ta ba đầy một tiền trôi sầm đáy phế nữa miền màn miệt buồn thay chặt ta rò đấy chặt ta rò bây giờ việc thay chặt ta rò cứ chia chùm nuôn prap bờ nô con ông về có tham bấy đấy chia bạc ý đâu đấy ý
อันนี้ตังเลือดจับตาหรอสังเกตทราบดิจับตาหรอคือเชียร์คุณเนียนจำนวนรับโยนเหตุกับอะไรที่มวยไม่เรียนนี่นะจับตาหรอเชียร์สังเกตทราบปรับจำนวนในดังกับติ๊กเลยก็ตาเชิญจับตาหรอคือเชียร์จำเชียร์คุณเนียนจำนวนรับปรับอ้อยยังเดินทางเมียนบุญนะไปยังจัตตารอเนี่ยเชียร์จำนวนรับไม่เจอเราปราชิกนะปราชิกคือเชียร์ชิมโมในอาเชียร์ชิมโมในอาบาทชิมโมในอาบาทมวยนี่คือมันไอ้แก่บาทนี่นะให้เราทำเมียมาลูกอู๋มือเดียวไหมดูกลมนี้ตาห้าลูกตาตัวใหญ่ทำเมียอะไรไหมเดี๋ยวแปลไหมนี่จะว่าไงมึงบอกนี่ก็ไหนเมียนฉากนึกมาหลังแล้วไงทอมเบียร์เรียบมาทางไหนลูกเจ้าของเขาไหนจะขอลูกจามมันไหนจะตาห้าต้องมันดองดึงปรองติดดองปรองติดจามไหมดองดาบานก็ดำตัวห้าไว้ยังจับตาหรอคือเชียร์คนเดียวจำนวนรับอ่อยยังเดินทับเต็กหรือก็จะน่ะแล้วก็ต้องทีนี้คือจำนวนเยอะนั้นฮะจับตาหรอเชียร์คนเดียวจำนวนรับจำนวนไหนไหนคาดปรับทับบุญมันคว้ามันเลยมาเอาเล็กไม่เรียนคนเดียวหลังมองไว้ยิ่งทำเมียนั่งเก็บปราดนอบาทเนี่ยเราปราดคิดคือจิตชั่วจิตชั่วเราบาบาทเราทำเมียปราดนอติกระยาบาทเราการประพฤติข้อเนี่ยบาทอุติสังนะใครจำเต้อุติสังอะใครจำเต้ปราดตัวการทีกันแรงเนี่ยตัวการทีสมแดงแล้วตัวการทีสมแดงนั่นการที่สมัยนั้นไม่ชำระน้องนอกบาทนอกบาทหนักลาปิคุณาได้ตรอบาทปิคุณุโฟลาปิคุณาได้มันตรอบาทคือปิคุณุกับใบน้องนอกเงียบหายปิคุณุได้ตรอบาทน้องโฟลังนั้นไม่ยังสมัยน้องนอกบาทแล้วนอกกระนองฟังปลายชิดนึงปิคุณได้ตรอปลายชิดมันสัตว์โจโตสามไหมฮะมันเหมือนอะไรไหมมองพี่ตรอปลายชิดสักใครนึกนั่นแต่ดักเพิ่มสักไงนั่นมันยึดฟังราสักเฮยนั่นยังมันไอโจทย์สระบ้านไงรอยเยียรอห้องนั่นแต่พิคู่ได้ตรอบาทสังเกตุแท้ให้ดึงพิคู่ได้ตรอบาทปรามกองได้ไอแก่ไข่บ้านนั่นมาเราเทิมไม่ได้สมเด็จบาทเราถอยอย่างไรอย่างนั้นคือตัวตามนั่นยึดบทเทศใครจะเต้นนั่นคือปรามบอกกันที่สมเด็จในตัวอย่างโดยเกียรบาทนะบาทนั่นว่ามันเป็นเกียร์บาทซาเทียร์นะครับเราต้องบ้วนนี่ปรับจำนวนปรับให้นะเรายังโจละมีเรียนกับบางเยอะเราไม่เรียนให้นักยิงผ่านบานเพียนนะยิงเป็นยาวข้างกล่าวสั้นให้บานยิงโจโตกันนะไม่เรียนระบายเยอะนกกระนองนกกระนองนี้นกกระนองปลาชิบบุญโดยเลือกใหม่ยังได้เพียกท่าปลาชิบหนักหนาเขียนหนักตรอบาปลาชิบปิคุเขียนหนักตรอบาปลาชิบตัวตาปิคุน้องเจงโมปินาเกิดโมปินาเห็นไหมนะยังได้ดาตามนึงดอนนึงเฮ้บาดึกดึงยังให้ปิคูนึงอาบาปราชิกนักได้ตรุนักได้ตรอาบาปราชิกนูอาตาปิคู
ตาปิดคุ้งถ้าบานมอปิดนะถ้าบานมอปิดกะบัวกำลังเจงมอกำพีประสมมาสามสามพุทธรับกำพีเอฮิปิดคุ้งรอหดมังบาลปิดคุ้งยักษ์เจ้าตัวตากรรมมาเวียเวียจ่ารวมต้องเอาเมียมันปิดคุ้งต้องเอาเมียมันฮะบิบิน่าหลายรำไหมพอต้มต้มนี่วะดับไอ้น้องก็เหลือจนมันเหลือคือคู่เมียแมนในนึกอะไรท่านวันไหลเรียนให้ไปนายรำไหมเฮ้ยพี่คู่เอาไปสร้างมาเตรียมมวยพี่บุญเด็ดนางนาดังไงประเทศดังไงปราดดีไหมnhất cho thôi tất cả mọi người chào muối ý cái cô muối ý ông bà sang một tiếng cái cô đúng không ấy ý cái cô ông bà sang một tiếng nhất cho thôi tất cả mọi người chào ông bà sang một tiếng ông mẹ ông bà sang một tiếng sang một tiếng ông bà sang một tiếng ăn lại cái cô sang một tiếng bà pro một bát chôn โจดาพร้อมไหนกลบัตรได้มีอายุมาไพ่ต่อไปใหญ่แล้วมันจะอ่อนักเมตรอาบาสคือบังดาปิคุตำนักระบาปิคุคือใจหมอกอัมพีประสามาสันพุทธได้ปรางพร้อมประเทียนอ้อยโหนกลบัตรได้มีอายุกำรับมาไพ่นะเมียนอายุกำรับมาภัยกำนัดในปีโคโนดรวมทั้งอ้อเมียนปรำใบยางปรำใบมวยเอฮิปีโคโอปสามปฏิยาปีสารณะคำมโนโอปสามปฏิยาใบอวัตปะได้กันฮะโอปสามปฏิยาดาบบุญปัญหาเพียก่อไปปัญหาเพียการโนโอปสามปฏิยาดาพรามอัฏฐการุโอปสัมอัฏฐการุปะเดกะหะสัมปทาเนี่ยอัฏฐการุภิกขุไหนภิกขุไหนได้มีปราชิก8นั้นอัฏฐการุนะตาละ6ทุเตนุโอปสัมปทา17อัฏฐะวิจิโกปสัมปทา18ญัตจตุทกามวิยกามวิจาโอปสัมปทาเนี่ยปมใบหนักมึงยืนหนักตรอบปราชิกปัจจัยยังเกิดมอต่างเจ้าบรรดาในพิโคทั้งรบใบเนี่ยเติบตรอบปราชิกให้ยังเกิดมอไว้ตาพิโคหนักห้าได้ตรอบปราชิกนะกระนองนู้นคือเมียนแต่ยักษ์จะต้องทักกรรมมาเวียจ่ามือเต้นะยักษ์จะต้องทักกรรมมาเวียจ่าโดยเฉพาะพิโคไม่ตรอบสามตรอบปราชิกบ้างสมัยแต่เมียนอปลวานาเท่าไรแต่นั้นเมียนเลยตุ่มลดก็มันเต่าพังเห็นไหมยังนั่นเกี่ยวกับพี่คนไหนก็ตรอปลายคิดคลาแน่นะใจกระน้องอีกเมียนเลือกมาอยู่กับเมียนเรียนนั่นยังแย่พี่ดำนาเรือนไอ้ตากระน้องพี่นู้นยังโจ้ตาบ้าโอปสัมปทาสมบัติเนี่ยนะโอปสัมปทาสมบัติโจจมดาลิถ้าโอปสัมปทาสมบัตินั้นคือจังนิยามภีสมบัติរបស់អ្នកโอปสัมปทานั้นដើម្បីឡើងជាភិក្ខុមិនភិក្ខុយ៉ាងណែនបោះចិត្តបោះទេ
ดังไปยึดดังตรอปิโคเดนะซ้อมจีมวยนั่งนักเดตรอปาปราชิกด้วยนะปิโคเดบัวมันหลังเยปิโคนั่นต้องตรอปราชิกไงมันไอตรอไอเพราะมันหลังเยปิโคนะนักบัวมันหลอมตรอปราชิกไงว่ามันตรอไปกินเงี้ยยังในปิโคนั่นคือตรอกาอุปสมอุปสมบาทนะทีมวยเกี่ยวกับวัตถุสมบัติทีพีหยัดหยัดเตะสมบัติแบบเบย์อันุสาวนาสมบัติแบบบุญคือใส่หมาสมบัติแบบปราบคือบริษัทสมบัติครบสมบัติทั้งปราบนุกปานหลังเยียบิคุบังนะแล้วโดยเกี่ยววัตถุสมบัตินี่รำมั้ยวัตถุคือเนี่ยนะใช่ไหมสมบัติแปลวัตถุมั้ยไหมน่าท่านหลวงปู่ร้อยวัตถุแปลทำไมวัตถุนี่นักเรียนมาไหลหลวงปู่หลวงปู่ฮะเครื่องอุปโภคบันเนตาวัตถุแปรตาดอกบอลยินดีแปรตาอย่างไรนะวัตถุแปรตาเนี่ยนี่ยอมเพียรแปรวัตถุแปรตานะลูกเนี่ยวัตถุแปรทำไมผมพีแปรจะรอได้เนี่ยเราอย่างไรวัตถุฮะตังฮะตักตังอีตังทำไมก็ทำไมนี่ทำไมตราทันทีเดียวมันทำไมเนี่ยฮะดูดูทันทีเดียวเลยเราทำไหมไหมวัตถุต้องตังนี่เอาลือๆจะบ้าพ่อตังไม่ก็เอาต้องพ่อตังเตะเรื่องรำยังไงต่างต่างเงี้ยเลยพี่ก็บลพังนั่นเองก็บลวัตถุนี่ยังเพ่งยังน้อยเขาอ่านยังกำลังทำมาบ้างเลยทำวัตถุดีเรื่องรำเลยฟังให้ดังท้องปับไหนจังเลยวัตถุดีเรียนรำเรียนรำรบอะไรนะเรียนรำรบรบมนุษย์ตรงไหนวัตถุอะไรมือเดียววัตถุคือวัตถุคือกำลังท้ายอีเจวมอีเจวมเมตอนเลยนะวัตถุคือบุคคลต่างแห่งกำลังท้ายอีเจวมเมวมเมตอนเลยนะอีอีเมอีเมตีนี้วัตถุคือบุคคลท้าวนักแปลจริงจีอีเมวมเมตอนบาอีเจอีเจอุปเซงนั่นอีเจวงเมกอนยังวัตถุสมบัติกำลังตีนี่คือสมดาวยกนู้สมดาวยกนู้อายุระบอมนุษย์
มันยังมันโน้นสำนักยกนกบุกเขาหนักในเมียนอายุครบมาเพย์มาเพย์ชนะมเนื้อเถื่อนบ้านบัวบานสมไปแต่ความมาท้ายก็บ่มบานนะบานนาขณะตรงผมชนะจูบลูกบอลก็ดาวสู้ภาษาสู้ถึงภาษาหมาเลยในขณะสามสับยึดสามสับสามสับสามสับปีขาดช่วงสามสับปีภาษาสามสับปีจึงถึงในยุสมัยขณะจึงสามสับปียันถึงผมไปก็ภาษาบัตรเทียนเลยฉันนั่งไหนโอเคฉันนั่งเก่าสับตาสับมวยเป็นอุปสรรคประเทศการสับมวยแค่อิทธิพลโดยเฉพาะแค่ศาสตร์ไงไอ้ส้มจางแรงเทียนขึ้นแหม่นี่เราทำแหม่นกันนะเป็นอุปสรรคประเทศเราการสับมวยบ่ได้ขึ้นตาขึ้นผมเป็นอุปสรรคประเทศในช่วงการสับมวยได้ขึ้นผมเป็นอุปสรรคประเทศตอนเกิดไปอยู่แม่ได้ขึ้นใหญ่จังว่าได้ขึ้นดังได้ขึ้นหลังผมเป็นอุปสรรคประเทศตอนเกิดไปอยู่แม่ได้ขนาดทำแหม่เนี่ยยังไม่ได้ขึ้นหลังพี่ครูเราทอดหลังก็ถึงแรงจังขณะการหลังนึกดำดังแดดได้ขึ้นโอเปเชียขณะลงทักครบขณะจะต้องหลังตามครบจังโตบางเพลขณะตัวทั่วปัสสาวะดังไทยแค่เวียข้อแล้วข้อทั่วบ้านแล้วข้อทั่วบ้านเติบขณะดังทักขณะบุญไปอุปสรรคประเทศมันครบลูกปราดท่านจังจังหลังท่านนึกไปจังถ้าขณะบุญไปหลังมอไปดำให้เนี่ยบ้านกระดาษเงินสักถ้วยจะสึกเลยก็หดมาเอาซับแทนนี่เรื่องอุปสรรคบทเรียนนักเรียนสำคัญนะตะเกียบแต่งไทยแค่เป็นกระดึงตะครุบหรือควายเพราะกระดาษหลังอุปสรรคบทเรียนเก่าสับผีลูกเก่าสับมวยประเทศอายุสมัยกระเดียเด็กกระดาษทางลูกมันเป็นอุปสรรคบทเรียนมันครบอายุเรียนกระดาษจะได้สู้ดึงต่อไปคลายเรื่องลูกเพื่อกระดาษบานในท่าโอเปเชียนก็คือมันแจ้งดังในแขกเฮ้ยทั่วอวัยวะบานให้ดาวสู้จะสู้หลังดิขึ้นแล้วดังท่ามันครบแล้วต้องให้หลังก็ต้องทางเกียร์ทางไหนเห็นไหมโอ้จุ๊บนี่จะบอกโอเปเชียนจะกันไปจุ๊บนักได้บ่มเพ็งอุปสรรคบัดเดียวก็ระบาดบ้านอังนู้ลูตราเต้ก็กำปั้นด้วยอังพรามกำลังรุมไปหนุ่มเมื่อโตโตทมรบกวนสักคนรบกวนลูกบ้านนะทั่วอย่างนั้นได้มันตรอบาดทั่วอย่างนั้นตรอบาดทั่วอย่างนั้นตรอบาดทั้งทั่วอย่างนั้นตรอบาดสร้างเห็นไหมเฮ้ยก็นักนู้เมียนภาษาตรึมบาภาษาลันโตนึกอังรบกวนโอเปเชียนี่แหละลูกท้ายหลังก็ทางเคียงทางไหนนี่น้องบานจึงคือตรอตีนี้กำลังตีนี้ถ้าตาอุปสรรคบทเทียอุปสรรคบทเทียสมบัติคือตรอเตรียมเทียถ้าตรอเตรียมเทียนวัตถุสมบัติวัตถุสมบัติคือสมบัติโนบุกขอได้เมียอายุครบมาเพย์มาเพย์ชนะโดยบริโบมันควายสมบัยแต่มาทั้งไงก็บานเนี่ยสมบัยแต่มาทั้งไงจึงคือยังตรอเรียนอ่ะก็ได้ทั้งไงได้อีเพียนบุกเขาหนักบ้านโนอุปสรรคบทเทียข่าวท้าวัตถุบุคคลนักปรัชนาในอุปสรรคบทเรียนนู้นเต่าเลือกแหล่งก็หลับบัดได้เมียนอายุมันตอนครบมาไพ่มันตอนครบมาไพ่ชนะบาริโบมวยบุคคลได้ครับบุคคลได้เลือกแหล่งมันอ้อยอุปสรรคบทเรียนนู้นที่มวยบุคคลได้เมียนอายุมันครบมาไพ่มวยบุคคลได้ครับเต่าอันแต่มาวัตถุมวยนึ่งอภัพบุกเขาดับมวยรวมทั้งอัตราเจียดับใบบุกเขาตั้งดับใบนั่นคือมันอาจจะอุปสรรคบทเรียนไว้นั่นนะดาบบุกเขามันเกิดอายุมาเพย์โลกมันน้อยอุปสรรคบทเรียนแต่ไม่ยังจำเกิดมาเพย์นั่นคือจับดำดังทั้งไงตีซัดก็จับกำหนดนะจับกำหนดก็นองปฏิมาได้ประมวลแค่ดับไง
ขนมบุบบนแค่ดาบไทยนั้นคลาสก็ยอมดูแค่เอาไปเชียร์คลาสยอมบุบบนแค่นะแต่ไปยังยอมดูแค่หลายทีเพราะเราเกิดทางขนมบุบบนแค่นั้นธรรมดาแต่สัตว์จะมาจับกำนัดนั้นคือเมียนชีวิตให้นะเมียนชีวิตได้เดินทางหมดกันจะมาดูไหมจึงมายอมบุบบนแค่ครบกันบ้างให้ไหนมอกครบมาไปฉะนั้นมันความมาแค่ไหนเหรออันนั้นมันบัวบานมันจับประเดี๋ยวสั่งที่หมอบกเขาได้ทุลักเราอันเตมอวัตถุคือบกเขาได้ทุลักเราอดาปนาชิกมาดองนะบกเขาได้ทุลักเราปนาชิกให้มันไออุปสรรคมาเทียบบานเดิมแต่แต่บุญเชื่อสามแน่บานนะบางหลักพ่อพ่อบกเขาแบบมวยเมียนปานนาการเชิดดาวน์เมียนมนุกเตยมนุกเพชรพีนเนี่ยวันที่ยังบกเขาแล้วยังนะมันแม่นะวันเดียวบุกเขาเซ็งพ่อบอกบุกเขาเซ็งเดี๋ยวบุกเขาเอาตรงนั้นมันไอ้บัวบานเลยดาวบุกเขาแต่อายุมันครบมาเพย์ตามจะดับตรออยคือตั้งอัมพีประเดี๋ยวสามที่หมดกันน้องอัมพีอัฐกะแท้ในกันน้องอัมพีอัฐกะแท้ลูกปราบยังตาตรังออยยังดังก็ตามไงแค่เรื่องเรียบร้อยมันออกควักรถแบบทอดอย่างนั่งยังไอ้บัวบานนั่นจริงจริงสำหรับที่หมอจะมีกอดในเรียนนั่งยังหยักหยักหมอหยัก